ជំរាបសួរលោកអ្នកនាងដែលកំពុងស្ដាប់ព័ត៌មានរបស់វិទ្យុជីទីមិត្រីមេតិការព័ត៌មានសម្រាប់ថ្ងៃសុក្រទី1ខែធ្នូឆ្នាំ2017នេះរួមមានក្រុមកម្មករនៅខណ្ឌសែនសុខតវ៉ាបិទផ្លូវវែងស្រេងទាមទារលក្ខខណ្ឌការងាររួមទាំងព័ត៌មានមួយចំនួនទៀតនឹងជម្រាបជូនលោកអ្នកនាងស្ដាប់ជីបន្តបន្ទាប់បានលំដាប់តទៅនេះខ្ញុំបានញឹមសុខនសូមជូនព័ត៌មានពិសាសហជីពអះអាងថាក្រុមកម្មកររាប់រយនាក់នៅរោងចក្រមួយកន្លែងក្នុងសង្កាត់ចោមចៅរាជធានីភ្នំពេញបាននាំគ្នាតវ៉ាបិទផ្លូវវែងស្រេងដល់ទៅ2ដងនៅថ្ងៃនេះដើម្បីទាមទារលក្ខខណ្ឌការងារមួយចំនួនក្រោយពីថៅកែរោងចក្របានផ្លាស់ប្តូរថៅកែថ្មីនៅព្រឹកថ្ងៃសុក្រនេះចាប់ពីម៉ោង7ព្រឹករហូតដល់រសៀលថ្ងៃត្រង់នេះក្រុមកម្មករកម្មការិនីប្រមាណជា4000នាក់ដែលធ្វើការនៅរោងចក្រស្បែកជើងយីហោមេងដាស្ថិតនៅក្នុងភូមិតពាំង plong សង្កាត់ចោមចៅបានធ្វើបាតកម្មតវ៉ាទាមទារលក្ខខណ្ឌការងារមួយចំនួននិងប្រាក់អត្ថប្រយោជន៍ 5% បន្ទាប់ពីមានការផ្លាស់ប្ដូរតកែថ្មីនេះបើតាមការដឹងរបស់ប្រធានសហជីពមូលដ្ឋានលោកច័ន្ទឌីលោកច័ន្ទឌីឲ្យវីរីដឹងថាក្នុងចំណោមកម្មករប្រមាណជា4000នាក់នោះគឺមានក្រុមកម្មករកម្មការិនីប្រមាណជា300ទៅ400នាក់បាននាំគ្នាឈរអមសងខាងនឹងបិទផ្លូវវែងស្រេងដើម្បីឲ្យម្ចាស់តកែរោងចក្រថ្មីទទួលខុសត្រូវក្នុងការផ្ដល់អត្ថប្រយោជន៍ផ្សេងផ្សេងដូចមានចែងនៅក្នុងការស្បាត់ច្បាប់ពីការងារជូនពួកគេយ៉ាងណាក៏ដោយលោកច័ន្ទឌីឲ្យដឹងថាកម្មករបានបើកផ្លូវមួយរយៈវិញបន្ទាប់ពីមានកិច្ចអន្តរាគមន៍សន្យាដោះស្រាយពីអាជ្ញាធរដែនដីប៉ុន្តែទោះយ៉ាងណាក៏ដោយលោកច័ន្ទឌីអះអាងថាក្រោយពីបរិភោគអាហារថ្ងៃត្រង់រួចគ្មានដំណោះស្រាយកម្មករកម្មការិនីទាំងនោះក៏បានបិទផ្លូវម្ដងទៀតជំរុញឲ្យមានការតវ៉ាបតាមការឲ្យដឹងពីអ្នកសារព័ត៌មាន VOD លោកច័ន្ទរ៉ែនដែលបានចុះទៅដល់កន្លែងតវ៉ាឲ្យដឹងថាមុនការផ្សាយនេះបន្តិចក្រុមកម្មករបានរំសាយវិញហើយដោយបើកផ្លូវឲ្យអ្នកធ្វើដំណើរតាមផ្លូវវែងស្រេងបានធ្វើដំណើរការឡើងវិញតែគ្មានដំណោះស្រាយទីប៉ុន្តែក្រុមកម្មករអះអាងថានៅថ្ងៃស្អែកពួកគេនឹងតវ៉ាបន្ថែមទៀតដើម្បីជំរុញឲ្យតកែចេញមុខដោះស្រាយបញ្ហាដែលពួកគេទាមទារនេះលោកនាងស្ដាប់ជីទីមិត្រីព័ត៌មានដាច់ដライមួយទៀតដែលដឹងថាគណៈកម្មការជ្រៀបចំការបោះឆ្នោតហៅកូជបោបានឲ្យដឹងថាស្ថាប័ននេះបានបែងចែកអាសនៈក្រុមប្រឹក្សាឃុំសង្កាត់របស់អតីតគណៈបកប្រឆាំងជាង5000អាសនៈឲ្យទៅគណៈបកចំនួន7ដោយថាគណៈបកដែលទទួលបានច្រើនជាងគេគឺបកកណ្ដាលអំណាចគណៈបក4ទៀតប្រកាសមិនទទួលយកលោកណាតសុភិបរីកាបន្ថែមគណៈបកដែលទទួលបានអាសនៈទាំងនោះរួមមានគណៈបកប្រជាជនកម្ពុជាគណៈបកហ្វុនស៊ិនប៉ិចគណៈបកខ្មែររួមជាតិគណៈបកយុវជនកម្ពុជាគណៈបកសង្គមកម្ពុជាគណៈបកសាធារណរដ្ឋប្រជាធិបតេយ្យនិងគណៈបកជនជាតិដើមប្រជាធិបតេយ្យកម្ពុជាដោយឡែកគណៈបកដែលប្រកាសមិនទទួលយកអាសនៈរួមមានគណៈបកសម្ព័ន្ធដើម្បីប្រជាធិបតេយ្យគណៈបកអំណាចខ្មែរគណៈបកសម្បុកឃុំសង្គមប្រជាធិបតេយ្យនិងគណៈបកប្រជាធិបតេយ្យមូលដ្ឋានអគ្គលេខាធិការរងកោជបលោកសំសូរីដាបានប្រាប់ VOD នៅថ្ងៃទី1ខែធ្នូនេះថាបើតាមលទ្ធផលក្រៅផ្លូវការគឺកោជបបានសម្រេចបែងចែកអាសនៈរបស់អតីតបកប្រឆាំងជាង5000អាសនៈឲ្យទៅគណៈបកចំនួន7នោះដោយលោកថាក្នុងនោះគណៈបកប្រជាជនកម្ពុជាទទួលបានអាសនៈច្រើនជាងគេពលប្រមាណជា 90% នៃអាសនៈបកប្រឆាំងជាង5000អាសនៈនោះលោកសំសូរីដាបានបញ្យល់ពីរបៀបនៃការបែងចែកអាសនៈដូចនេះថាបើសិនបើឃុំសកាត់នឹងជាប់តែគណៈបកមួយគឺបញ្ជីទេជជនគណៈបកនយោបាយឆោឆ្កោឆ្នោតរបស់គណៈបកនោះណានឹងទទួលបានតំណែងជាប្រធានក្រុមប្រឹក្សាឃុំសកាត់ជាមេឃុំចៅសង្កាត់និងជាជំទប់ជាមួយទី2ប៉ុន្តែក្នុងករណីឃុំសកាត់នឹងមានគណៈបកទី2ជាប់ឆ្នោតនោះប្រធានក្រុមប្រឹក្សាឃុំសកាត់ឬមេឃុំចៅសង្កាត់នឹងគឺបានទៅគណៈបកដែលមានអាសនៈច្រើនជាងគេហើយនឹងជំទប់ទី1ណាក៏ត្រូវបានទៅគណៈបកដែលមានអាសនៈច្រើនជាងគេចំណែកឯជំទប់ទី2គឺបានទៅគណៈបកដែលជាប់
lâm đọc tí. Phần trái là chúng ta nơi không sẽ khả năng nhìn cái nạp bàn dù bài cho cơ hội tạo đó bấy. Vì cái lực dự bấy, nó như nguyên này thay cái nạp bà đại tử tổ bàn ác nạc trả như thế, là tổ bàn chìm bị khống, chỉ bật trên cơ bà xá. Hai cái nạp bà cho lâm đọc tí tí, tử tổ lâm này chỉ chấm tục tí mũi, hay cái nạp bà đại tử tổ ác nạc lâm đọc tí bấy, cứ tử tổ bàn chấm tục tí tí. Tôi chỉ dặn ná, lục xô rì đà ác an thà. Là tập hợp lời cá, có chụp bò ác nhân vật cả nơi ngày ní, rư dàng dù nơi ngày xa ai. Quý ưu đi mình ác xong cả bằng phư bí nét nòm biệt cả nạp bạc bởi chế chân Campuchia, lúc sắp ai sán, nâng lúc xua giả ra bàn tì nơi ngày ní. Nét nòm biệt cả nạp bạc phân xin bách, lúc nhét bồn chấn, miên pro sát thà. Cả nạp bạc ra bằng lúc, nơi mình toàn bật tốt bàn chùm nôn tù ra lấy, chỉ lý lệ ác xó, bí có chụp bò, chung bình ca bàn chạy ác xa nạc trong bực xa không sẵn cắt nơi lại. Bọn tay lục bồn chân ác áng tiết thá, cả nạp bà rà bọc lúc, bỏ hai chi tự tụ bàn xa má chật krom prực xa khôm xâm cắt, rưu chùm tục tì mũi, nâng tì bí, bí ở tay tạ cả nạp bà bà chẳng. Đòi tha nâng dọc xét âm nạch nú, chui bà đọc xe và chun bà chìa bù rốt, ở miên phiếp lò bà xá, srop tàm cô rì dụ bà rà bọc cả nạp bà phôn xin bách, nâng chú bạp. อันวัดตามกฎกติกาเป็นอัตราของปีนี้แต่ยื่นทางจิตพอลิซีบางยื่นยื่นยื่นยกเจ็บตกกระจมรุ่งชาจะไล่ในขนมคำสาคมนั่งกิเทอร์อัตราเงินอัปมันด้วยกระเทือบมันหลังนื้อด้วยกระเทือซีโรซาหรืออยากเป็นหมาเช็ดยื่นคอมรุกรุ่งยังไม่กับมอเตอร์บาร์เซ็ตเอาไปคาบให้กรมประชาคมยื่นนั่งใส่ใส่รูปเรียบตัวบ้านให้ยื่นอาชีพบ้านยื่นเทอร์ยกจุดจูนก็ตอบแจ้งกับมันก็เทือดำนามอคาบเต้ไปเรียบกว่าที่โก้เลยโยบายมวย มันไตรจอนปูในกัมพูชีพนักยังเกตระบอกองค์การคอมเฟลโลกอนสว่างมีนประสาทาโลกหะมันมีนจำเนื้อทาเก้าปีกาบ้านใจอาสนะนี้อาจุยประเชียบปวดเอาเมียนเพียบล้อประสาโดยกาปีมันไตรยาไตตะปะประชังโดยซาปะโตยโต้ได้นั่งตะตูนอาสนะคมสังกัด มันแม่นการเจนไปชั้นแต่ประเทศปรัตได้บอชนาทเอาอีบ่สนเจมันมีนวัยกายปลายตีโดยเจริญรัฐบาลคมสังกัดนะโดยเจให้ทารยาสมบูรณ์การดอกฟลายเซมเซงบ่สนเจอดมีนการแปรปรวนในแต่ดึกดามตีอันนั้นคือมีในทาประเทศบรอดลงในแต่อ่อนจุ่มเนื้อแต่ได้เลยบ่า กู้บัญชีทางการจรือกรมปรึกษาคุ้มสังกัดอนติบุนีคณะปะประชิดจนกัมพูชีได้ทรอบกรุบกรองดำในไม่คมหนึ่งใจสังกัดจำนวนมีปอนปั้มร้อยเก้าสิบปีการปิดชั้นปีปอนดับปีนู้บ้านถอยจ่อเนตรามวยปอนร้อยห้าสิบประมวยเว้นในชั้นปีปอนดับปีนี้จำนายคณะปะประชังได้ทรอบกรุบกรองดำในไม่คมหนึ่งใจสังกัดจำนวนสายซับในชั้นปีปอนดับปีบ้านการหลังดอลบุญร้อยแปดสิบประบุญในชั้นปีปอนดับปีนี้การบัญชีอาสนะ รัฐสภาแต่ง50ปั๊มหนึ่งอาสนะคมสังกัดเชียงบุญร้อยโรบอตไตตะคณะปะสัมปรูจีตเอาตึกปะเซิงเซิงเทือหลังบรรทออปิตุลาการกัมพูลบ้านสำราญจุลเลกคณะปะสัมปรูจีตการปิดไงตีดับประมวยค่ายวิจิกาตั้งบันดังระบอกกระทรวงมหาดไทยแต่ตรงหนึ่งปัญหานี้สหรัฐอเมริกาจะกระพุบองเล นั่งสหพิบรบบ้านประมีนณตอนกรรมในนี้เลือประเทศกัมพูชีโดยท่าประเทศนี้บ้านเคลียร์จากปีกันลงประเทศทปไตยกล่าวปีรุมเลียนั่งมองกราบตะลือปะประชังขยมนาสุเพียบวิโอดีพนมเป็น บาลอนในเดือนสัปดาห์ที่มิตรัยอัตตัยตะไม่ดังรองคณะปะประชังลูกสามหลังซีได้กำปองแต่นิสติคลุ่นบานอัมพิวเลี้ยวจิตทำไมเตี้ยเอาเนี่ยกอมโตรโจรุ่มจิมรุ่งยามินกาพลาพโดจิบจิมียนกลายปิตลากากำปูลบานประกาศรุ่มเลี้ยคณะปะสังกูจิตเจ้าตามันดังระบอกกระทรวงมหาดไทยการพิจัยตีดอกบุ๋มวยคาเวจิกาตลากากำปูลบานประกาศสำรัดรุ่มเลี้ยคณะปะสังกูจิตนั่งบังควบมันเอาเหมือนไตรปะประชังมารอยดอกบุ๋มใบเนี่ยเฟอร์นโยบายระยะเปิดพรำชั่นน้ำติดพอง ก็เป็นใต้ลูกสามหลังสี่บานจะเซ่เลือไฟสบกระบอกโลกในทั้งไงตีมุ้ยธนูนี่ดาวอัมพีวันเดียวท่าปลอดขมายกรุบมาจัดแทนได้สลันชีดหายจังบานยุติท้อเตอร์รวมคนนี้ดาวเบย์จุ่มรุ่งอมินกาพลับโดจิบจิมิ้นในกัมพูชีในน้องปีกระดาปปะปิจิยนกัมพูชีลูกสาวไอซานบานปฏิกรรมคลั่งคลั่งเตอร์หนึ่งกามปีวันเดียวนี้ดาวโลกอ้างท่าขมิ้นปลอดน้าทเฟอร์ตามกามปีวันเดียวรบลูกซ้อมดังสินุตี ในบกกฎกบฏคิดมันอายกฎกบฏธรรมนาอายใจกบบูลไปเชียชนและสลบกรองกบฏชมวยกรอดมันบานเตะคันนาเธอตามกอดเตะนะจิกากัดสงกอลกามปิวเนียงจิตไม่เตี้ยระบอลุกสำหรังสีนี้เฟื่องหลังจำเป็นเด็กไม่ในกราบตีบานประกาศพโมพดมคณีเฟื่องมหาปัตตกรรมในมกเศรษฐวิมิ้นปฏิเนตบดายามฤกษ์โลกโดนัดรัมขนงตีวิสัตมนุอันตรายชิดดอกธนูได้กรมเนี่ยดักน้อมต่อว่าอ้างทางมหาปัตตกรรมนี้นั่งจุ่มรุ่งอายสากุมันตรายชิดช่วยส่งครูปจีตบไตใน
ในการประชี้นั่งดอกเล่นลูกกำศขาแนววิพีนโยบายลงบันดิตมีนี้เลือกหลังทางการปีวันนี้ร่วมเตียงการประกาศบรรทออชีวิตนโยบายหรือว่าคณะปะประช่างในกราบุตรนี้ลูกวิพีธากรอนตาจิยุทธศาสนโยบายมุ้ยดาวใบบังฮันเตอร์ซาธิรณะมติเชียดนังอันตรายชีธาปะประช่างมุ้ยนี้มันตัวโยกการมีคณะปะปีตุลาการกุมพูล แต่ตอนนี้มือเตอร์อันนี้วิธีการหรือว่าคณะปะมวยที่จังเดียร์ฟานที่สลบจิตบับหรือว่าเก๋นะบัตรนาที่รุมรีเฮาที่เขาจะนับปะนั่งสงบสงัดมันเรียนการต่อว่าไอเต้อันนั้นเป็นวิธีโยกโรมกระทำเอาไว้ในการเรียนเฮาบัตรนาสังคุเชียดมันเคยไอเต้เอาไปอัตรายมันใส่ในครูมาสักการท่ามันจะตัวสกอล การสมรจระบอบตลาดการตู้ชี้ยางนาเนี่ยตามด้านบางแห่งการปรุบรมทางสถานการณ์นโยบายในการประชิดในปีนี้บานรุ่นการประชี้ดอกบอดพอยสรุยในการใบบะชีดบารอดทับิบาลมันทื่อเอาสถานการณ์นโยบายวอลเตอร์สถานพิบดาวเวงถิ่นนี้ดอกการีบจำการบัญชีนอตชิดนำปีปอนด์ปอบใบตามยุนการประชิดตัวใต้โดยประเทศลูกเสรีกรมปุ้งจมรุ่นอยู่ ลูกเนี้ยอาจประดอลปอดมิ้นมากันวิวดีตามตัวสับเลสโซนใกล้สับปีใกล้สับปีนับประมุนโซนปีหนึ่งโซนหกสับห้าสับหนึ่งห้าสับบาลูในเดือนสัปดาห์ที่มิตรใจกาปีมิสมัยนี้กระทรวงมหาดไทยบานเรียบจำพิธีดะอนุวัตชีพเลิกะในกรมรุ่งเรือกรมผู้ชีพพิบประชิดจนไกลกรอในขนมวิธีนุได้รอดมันตรัยกระทรวงมหาดไทยบานกราดดมลึกดอมันตรัยขณะชีดเตียงอ้อเตอร์พิธีอำนาจเอาอิมันตรัยขณะมูลฐานอ้อยบานเป็นหลิงกบันไตสังคมสิบวัลจัดตกท้าการกราดดมลึกนี้หนึ่งขมิ้นประสิท
ដោយលោកសូខេងបានរំលឹកមន្ត្រីក្រមវត្តឲ្យផ្ទេរអំណាចដល់មន្ត្រីថ្នាក់មូលដ្ឋានឲ្យបានពេញលិញដើម្បីពង្រឹងប្រសិទ្ធភាពការអនុវត្តបែបវិធីប្រជាធិបតេយ្យថ្នាក់ក្រោមជាតិតាមរយៈវិមជ្ឈការនិងវិសហមជ្ឈការក្នុងពិធីប្រកាសដាក់ឲ្យអនុវត្តផ្លូវការនៃគម្រោងលើកកម្ពស់ជីវភាពប្រជាជនក្រីក្រការពីថ្ងៃទី30ខែវិច្ឆិកាប្រធានមន្ត្រីក្រសួងមហាផ្ទៃលោកសូខេងថ្លែងថា ការអនុវត្តកំណែទម្រង់វិមជ្ឈការនិងវិសហមជ្ឈការថ្នាក់ឃុំសង្កាត់បានបង្ហាញនៅលទ្ធផលវិជ្ជមានពីការលើកកម្ពស់លទ្ធិប្រជាធិបតេយ្យនៅថ្នាក់មូលដ្ឋានតាមរយៈការពង្រឹងអភិបាលកិច្ចល្អការពង្រឹងគណៈនាយកភាពសង្គមនិងការកែលម្អនៅជីវភាពពលរដ្ឋនៅក្នុងមូលដ្ឋានផងដែរលោកបន្តថាការអនុវត្តកំណែទម្រង់វិមជ្ឈការនិងវិសហមជ្ឈការនៅថ្នាក់ឃុំសង្កាត់បានបង្ហាញលទ្ធផលមួយចំនួនក្នុងនោះការពង្រឹងភាពជាអ្នកដឹកនាំន
สถาบันมาจากนู้นมันมึงยอ๋อหาเปียธาไอ้ตื้อมาจากกาที่สร้างมาจากนึงสมทบยังเชื่อมันทำมือสาที่หรือก็ยอได้แต่คือมันยอหรือก็ทางยอบางด้านมันอันวอนโดยสารก็จังบ้านง่ายเกินอันนั้นยืงหรือยีเชี่ยรูมทางจังเวทายืงไอ้กึศแต่มันชงเองกึศมาใครกาโตเจบ่ยืงกึศจะรูมทางบ่ยืงรูมนี้ดำไปบริเพียบคือเชี่ยมจักรามเตรียมนายจะรอหนักรองเชี่ยบานฉลามจะเชี่ยบรอดโจรูมฉลามตื้อมกมอนกึศยุกระบอกไปเชี่ยระบอกยืงที่ก่อนล้างสามน้องได้โลกโซเคมินประสาบรรทออท้าประสันบามันไตรถนาเลินในตายมันพร้อมปฏิอำนาจเตยมันไตรถนากรองเจตเตเนี่ยได้สบายรีเดียนุคือมันไตรได้เมนตุนตีทมทมหายประชีพรวดหนึ่งชุบตกลงบ้าปัญหานี้เวียนทเวอไอประเทศเจ็ดบะมกในเลือชาอันตรเจ็ดผ่องได้บาตามการกำหนดนโยบายในตูเตอร์การทั่ววิมจักรนังวิชามจักรมีในแถรัฐพิบ้าเตอร์ประกวนหมกเงียนังสระน้ำเตอร์ธนากรามเขียดดำใบคล้อยตอบเตอร์นังดำไรแก่ระบบมูลแทนนโยพระเดบานสมป้อนกันในเพียบสังกุมกัมพูชีโลกซอนเจยโยธารัฐพิบ้ามันจำใบทวีการกระหนุนเล็กดอนมันไตรจังนุนเต้ปัญใต้รัฐพิบ้าเตอร์จุ่มร้อยมันไตรธนาเขียดเตียงอ๋อเตอร์อานาวอดนังบ่มปั้นแกงเงียเตอร์ตามโกนโยบายนังแผ่นแก่ประจำชั่นนำเตอร์เมียนประสิทธิภาพแต่บางคนเนี่ยตัวเองตามด้วยผมเรียนชีวิตเนี่ยต่อเรื่องเงินตาต่อทำไมตัวเชิดดาวตัวแต่เรียนไหนในการเปลี่ยนแบบใดแบบนี้มันเยอะจังก่อนใจเชื่อว่าจะตัวหล่อมั้งตัวอยู่ในมันต้องการเรื่องจะเกี่ยวตัวไปมันเติมประตูบ้านหนึ่งพอจะยาวตีเรือตีวางตาเตรียมร้านหนึ่งไอ้เรื่องนั้นก็จะแต่จะมา
อำนาจนั่งแต่ควันอยู่ในความยาวตัวแต่ละคาเฟ่บกมือเพื่อเทเตอร์มันก็เลยขาดยาวแต่ใจเขาเขาอยู่ในนั้นแหละมาตามสังคมสีเวอร์ดำใบจุ่มร่นจนกาอภิวัตใบดัติประจิตถปไตในถนะกล่อมเชียนออยมินประสิทธิเพียบรถทับิบ้าเตยปึงรังการอนุวัชบับสไดปีกากรกรองรถตบ้าขายกรงสโลคันหายนังจบับสไดปีกากรกรองคมสังกัดนังรีบจอมโกนโยบายจบับล้อได้เมียนกาโจร่วมปีมันไตรถนะมูลฐานหายตรดาโตตวนเลยมันไตรจังไรนะได้เถื่อแก่ยืดยาวขนมแก้ปเตเพลกใกล้ระบอกลุ่นผ่องได้ขยมคันแหลกนะวิวดีพนมปิ่งโดยในเด็กสาวจิตวิตรัยปรมิตรได้จะไล่มือที่ได้ดังทากระทรวงยุติธรรมบันเลือกลางทางจำแนกดังปีชีพรอดหรือปัญหาบับโกชีพในมุ้ยได้จุ่มรุ่งเอาปุ่นตะบีกี้การปีชีเมียนผีจังอีดผ่องได้ปลุกการอนุวัตตุกลายปุ่นตะบีกี้มุ้ยจำนวนได้เมียนใจในขนมจีบับตะบันบังอ่ะได้ซาแต่ปัญหาจำแนกดังปีชีพรอดนี้สังคมสิบลยุลสลบจมพูการเลือกลางแบบนี้ใต้ฐานปัญหาในการคุมคลุนบันดาลสันระบบตุลาการก่อชีปัญหาได้เผยปุ่นตะบีกี้โตจังอีดผ่องได้รีการบันทายได้โลกคนสลายฟอดมนตรีจอนขบวนในกระทรวงยุติธรรมเลือกลางทากำเศร้าจำในดังโพรอดเลือกประปอนยุติธรรมบันทึกการอนุวัตโตสหกรมได้จีการอนุวัตโตในกราบปนธนิกีมันอายอนุวัตบ้านโตสหกรมคือจีกตาปักเกจได้ตอนดัดตระบอมเป้งขนมเทระเวียจนล็อกปีสามสับเตอร์ปีโรยเมาส์ขนมกางเงียขมิ้นกำไรได้จีประโยชน์สาธารณะจนจบเจ้าตัวดับปนธนิกีได้มีอัตเตปารามาตะเจียงหรือสมาใบชั้นน้ำตุลาการอายประกาศโตสหกรมในบ้านแนวน้องพีกระทรวงยุติธรรมลูกจันมาลินเลือกลางประเด็นซาปอร์เมียนบรรทออปีเกิดประชุมมวยในประเทศไทยตีมวยธนูนิธาปัญหาลมบ้าในการอนุวัตตัวนี้คือบรรดาลมกปีจำแนกดังเพลย์ฉบับระบอบประชีพโปรตุเกสกัมพูชีได้บรรทอนอาจจะตัวโยกการอนุวัตตัวใบตมเนิมนิโนลาวีได้บรรดาลปนธนิกีกัมพูชีกันแต่เมียนพีจังอีดสังคมยังปะระบบสังคมบอบทอยังอัปตอนตัวสกอตเป็นชิบรถอัปตอนโยดังเชื่อท่าเป็นมวยแต่กอดเคยชาตลาการกับตัวฝ่ายมีการจกนงสาปอลมีถนัดนึงมีตัวมีเนื้อจับแต่เปย์ข่อยมักเคยเนี่ยนึงเล็กมกเลยตามสะกุมมูลคานบอกกอดอันนั้นกอดมีการคังกระไรกับไฮเมนเทนก็ท่าอันนั้นจมจับไงบนสอดเลยดอกเลนจะได้ไฮทีปีเทียบแต่ตัวนึงการสำหรับกระไรกับปอนตลาการบอกยังมีการบอกพอลลีปัญหากลุ่มนั้นขอแต่ส่องใส่จับบานเนื้อนมในตัววัยเนื้อตองงบทายจีเจ้าฉันจะบอกในนั้นตลาดการกับตัวเคยง่ายที่สุดให้สัตว์แต่เคยในมูลฐานที่พูดในตัววัยในนั้นงบเสร็จถ้าตลาดการนั้นรอเลยยังติดมันต่อกันเลยตุ้ยจีอย่างนาลูกทานอบเปลขังมกกระซูงรวมจมวยในอุดมสนองการสัตว์มนุษย์องการสหประชาชาตินั่งเชื่อยกสรกมวยในขาดบาดดับบองดับใบสับสายปรมีนนั่งด่าอนุวัตการอนุวัตตกราบปนธนิกีนี่ประเทียนฝนายเสบังเกนในสมาคมอาร์ตฮอกโลกสังสารการณ์นายกสรบจมพัวการเลือกล่างระบบกระซูงยุติธรรมนี่แต่ลูกทานจำโดยสำคัญมวยเทียดได้ทัวร์ปนธนิกีมีผิวจังเอียดคือบรรดาบกปีกาคมคลวนบรรดาหาซ่อนระบบตัวลากาโดยเฉพาะเดียวมันแปะป้อนแต่เลือกการวัดโต๊ะเลือกโต๊ะสากุลแต่บุยที่คือวิบินกาแต่ละปรามตีโต๊ะหรือก็ตัดไอ้คุมคลุนบนต่อสันนั้นอัตราบาลวิจารณ์นะไอ้ในกราวคุมบนต่อสันนั้นมาจากไหนท้องได้ปีพวกกาคุมคลุนบนต่อสันแต่ตรงแต่นั้นให้พอระบอกไม่ตัววิหรือก็สมัยคลุนมาตัดมาส่งแต่จะกรอมเสบสัวหรือก็ปริญญานั้นมันอัตราบาลวิจารณ์นะได้แต่ตรงตรงการในนี้ลูกจันมาลินกบาลเลือกลางพองได้ทาการสำราญอย่างในกราวคมหรือคมคล้วนคือจิตสัตสำราญจะบอกตัวลากาแต่ลูกทาโดยซาแต่ขมิ้นสตองดาร่วมเติบโตมีปัญหานิกาลังลูกทากระซูงหนึ่งบาเกจประจมมวยในเปรคางมกจมวยนั่งมนตรีตัวลากาหนึ่งพิกีเปียป้อนดำใบปีเพียซาปีปัญหานี้ระบายการชนะปีปอนเอาประมวยดังทานเนตโตตูเตียงโปรเตสมีนเจ็ดปีเมินเนี้ยขณะปนธนิกีตูเตียงโปรเตสอาดามนุบาลเตรมแต่เชียงมวยเมินปีปอนเนี้ยปนอขยมห้องสไลวอร์ด VOD พนมเปิงบาลอนเนสากิติมิตรัยแต่ตันนังเซตานาพีบในอากาศสิทธิ์อนุวัติอย่าดังทากระซูงบานประกาศฮะเซตานาพีบในตามบรรดาขาดช่วงปรุมแดนไทยลาวนังเวียดนามนังโจตเชียดอดประมวยองซาเซจับปิดไงตีผมไว้ดอดไงตีดบุญขายธนูจีปิเซนดับบอลพนมดอยท้าโมปีอติปุลชอลมุสงไอซานกระทรวงทุนทินตึกหนึ่งตัวนโยบายดังทางสิตานาพิบอปะปารมานังเคลียเจ้าคลังจนล็อกปีดอกประมุ่ยแต่ดอกประมัยองซาเซในตามบรรดาขายมูจิมดุนโดยจีขายรัตนกิริมณฑลกิริสตังไตรขายปรีภีร์นังอดอมินเจย์นังไปลินกระทรวงบันดังติดทางบรรดารีเจนดีขายดติดติดสิตานาพิบอปะปารมานังสัตว์ในจนล็อกดอกประมุ่ยเติมมาภายมวยองซาเซกระทรวงบันดังได้ท้าสิตานาพิบเคลียเจ้าคลังนี้บงกอล้างดอยชอลมูสงไอซานได้กำปุ้งแต่บงกออติปุลคลังหมกเลือกัมพูชี
บาลูนในเรื่องสนับจิตติมิตรัยปรมีนจิตในปีนิจอบตายปันในบันโตปีปรมีนอันตรายลูนในเรื่องนั่งบานสนับบทสัมผีมวยในเยี่ยมปีมันตรัยโกจูโบธาสถาบันนี้ในแต่เมียนเพียบสลบฉบับขณะมันตรัยใบรูปบอกปัดประช่างเลียนเลยก็ได้วิโอดีปรมีนไอเกรียปรมีนอันตรายในปีนิจมีจูนได้ลูกไปจำลองបាទលោកលីស្ដាប់ជាទីមេត្រីសម្រាប់ព័ត៌មានអន្តរជាតិនៅពេលនេះយើងសូមចាប់ផ្ដើមជាមួយនឹងព័ត៌មានស្ដីអំពីជប៉ុនស្នើម៉ាឡេស៊ីចូលរួមដាក់សម្ពាធលើកូរ៉េខាងជើងអគ្គរដ្ឋទូតជប៉ុនប្រចាំប្រទេសម៉ាឡេស៊ីកាលពីថ្ងៃម្សិលមិញនេះបានអំពាវនាវទៅរដ្ឋាភិបាលម៉ាឡេស៊ីឲ្យចូលរួមជាមួយទីក្រុងតូក្យូដើម្បីដាក់សម្ពាធលើកូរ៉េខាងជើងដើម្បីបញ្ឈប់សកម្មភាពបង្កហេតុខាងមីស៊ីលនិងគ្រាប់នុយក្លេអ៊ែររបស់ទីក្រុងព្យុងយ៉ាងនេះដោយយោងតាមសេចក្តីរាយការណ៍របស់សារព័ត៌មាន Channel New Asia ថ្លែងនៅឯសន្និសីទសារព័ត៌មាននៅក្រៅវេទិកា Nikkei Business Forum ឆ្នាំ2017នៅទីក្រុងកូឡាឡាំពួរអគ្គរដ្ឋទូតជប៉ុនលោក Nakiyo Miyagawa បានថ្លែងថាប្រទេសម៉ាឡេស៊ីគួរតែចូលរួមជាមួយជប៉ុននៅក្នុងការដាក់សម្ពាធលើកូរ៉េខាងជើងដើម្បីឲ្យទីក្រុងព្យុងយ៉ាងបញ្ឈប់ទង្វើខុសច្បាប់លោកបានថ្លែងយ៉ាងដូចនេះដែលជាការឆ្លើយតបទៅនឹងការចោទសួរជុំវិញការបាញ់គ្រាប់មីស៊ីលជាថ្មីម្ដងទៀតរបស់កូរ៉េខាងជើងកាលពីថ្ងៃពុធកន្លងមកនេះដែលថាគ្រាប់មីស៊ីលនោះអាចហោះទៅដល់ទឹកដីអាមេរិកនិងបំពាក់ដល់ក្បាលគ្រាប់នុយក្លេអ៊ែរបាទលោកទីនីសាប់ជីទីមេត្រីសម្រាប់ព័ត៌មានអន្តរជាតិបន្ទាប់ស្ដីអំពីប្រជាអធិរាជជប៉ុនក្រុងដាក់រីនៅឆ្នាំ2019ក្រុមពិសេសមួយដឹកនាំដោយនាយករដ្ឋមន្ត្រីជប៉ុនលោក Senzo Abe បានឯកភាពថាការបរិច្ឆេទនៃការដាក់រីកសម្បត្តិរបស់ប្រជាអធិរាជជប៉ុន Akihito នឹងត្រូវបានធ្វើឡើងនៅថ្ងៃទី30ខែមេសាឆ្នាំ2019នេះដោយយោងតាមសេចក្តីរាយការណ៍របស់ទូតទូតជប៉ុននៅថ្ងៃនេះព្រះចៅ Akihito ដែលបានវាកាត់បេះដូងនិងចូលព្យាបាលជំងឺមហារីកនៅមន្ទីរពេទ្យនោះបានមានព្រះបន្ទូលនៅក្នុងសារដ៏កម្ររបស់ទ្រង់កាលពីឆ្នាំមុនថាអាយុចាស់ជរារបស់ទ្រង់អាចនឹងធ្វើឲ្យទ្រង់ពិបាកបំពេញបរិទុនីតិច្បាប់មួយដែលត្រូវបានអនុម័តកាលពីខែមិថុនាកន្លងទៅបានអនុញ្ញាតឲ្យប្រជាអធិរាជអង្គនេះដាក់រីកសម្បត្តិប៉ុន្តែពុំបានបញ្ជាក់អំពីពេលវេលាជាក់លាក់នោះឡើយរាជទីយារបស់ទ្រង់គឺព្រះរាជបុត្រ Naruhito និងឡើងសោយរាជ្យបន្តពីទ្រង់បាទលោកនេះស្ដាប់ជីទីមេត្រីយើងសូមបញ្ចប់ព័ត៌មានអន្តរជាតិចុងក្រោយជាមួយនឹងប្រទេសអាសង់ទីនដែលបញ្ឈប់ការស្វែងរកនាវាមួយទឹកដែលបាត់ខ្លួនកងទ័ពជើងទឹកអាសង់ទីនកាលពីថ្ងៃម្សិលមិញនេះបានសម្រេចបញ្ឈប់ការស្វែងរកអ្នករស់រានមានជីវិតនៅក្នុងនាវាមួយទឹកសានជូនពីសប្តាហ៍ក្រោយពីនាវាមួយគ្រឿងនេះបានបាត់ខ្លួននៅក្នុងសមុទ្រអាត្លង់តិកខាងត្បូងរួមជាមួយនាវិក44នាក់នេះដែលយោងតាមសេចក្តីរាយការណ៍ព័ត៌មាន AFP ដោយបានដកស្រង់សម្ដីអ្នកនាំពាក្យរដ្ឋាភិបាល AFP បានចុះផ្សាយថាកងទ័ពជើងទឹកអាសង់ទីនបានបដិសេធសកម្មរបស់ខ្លួនពីការជួយសង្គ្រោះទៅជាការស្រង់នាវាមួយទឹកវិញអ្នកនាំពាក្យរដ្ឋាភិបាលលោក Eric Balbi បាននិយាយថាទោះបីជាមិនអាចបញ្ជាក់ទាំងស្រុងបានថានាវិកទាំងនោះស្លាប់អស់ក៏ដោយក៏ប៉ុន្តែគ្មានភស្តុតាងនៃបំណែកនាវាត្រូវបានរកឃើញនោះឡើយហើយក្រុមជួយសង្គ្រោះអន្តរជាតិកំពុងបន្តស្វែងរកយូរជាងពេលដែលពួកគេគិតថាក្រុមនាវិកទាំងនោះអាចនៅរស់រានមានជីវិតតទៅទៀតនាវាមួយទឹកសានជូនដែលកសាងឡើងដោយប្រទេសអាល្លឺម៉ង់បានស្ថិតនៅក្នុងទំនាក់ទំនងជាលើកចុងក្រោយកាលពីថ្ងៃទី15ខែវិច្ឆិកានៅពេលនាវានោះធ្វើដំណើរទៅកាន់សមុទ្រអាត្លង់តិកខាងត្បូងចម្ងាយ450គីឡូម៉ែត្រពីឆ្នេរសមុទ្រលោកអ្នកអាចស្ដាប់ឬអានព័ត៌មាន VOD ឡើងវិញតាមរយៈគេហទំព័រ www.vodhotnews.com បត់សំភារបាទលោកនាងសាជាទីមិត្តរីកាលពីថ្ងៃទី20ខែវិច្ឆិកាអនុប្រធានកោចបោមួយរូបនិងសមាជិក2រូបទៀតដែលមានកូតាមកពីគណៈបក្សសង្គ្រោះជាតិបានដាក់ពាក្យទៅរដ្ឋសភាសុំលាលែងតំណែងក្រោយពីតុលាការកំពូលសម្រេចរំលាយគណៈបក្សប្រឆាំងមន្ត្រីកោចបោទាំង3រូបនេះបានអះអាងប្រហាក់ប្រហែលគ្នាថាការលាលែងតំណែងរបស់ពួកគេគឺថាមិនចង់រំលោភឆន្ទៈម្ចាស់ឆ្នោតនិងថានឹងមិនចង់ឲ្យមានឈ្មោះអាក្រក់នៅក្នុងប្រវត្តិសាស្ត្រទោះជាបែបនេះក្តីអគ្គលេខាធិការរងគោជបោបានអះអាងថាការសុំលាលែងពីតំណែងពីសមាជិកគោជបោជាសិទ្ធិរបស់បុគ្គលដោយថាមិនធ្វើឲ្យប៉ះពាល់ដល់ភាពស្របច្បាប់នៃស្ថាប័នគោជបោនោះទេ
ต่อตอนนี้สมสนับมัตสุพีรบียงนายกปรมินวีดีลูกนาสุพีบนังเกลิกาติการองโกจูโบลูกซอมโซริดาโดยต่อตึกราวปีสมาชิกโกจูโบใบรูปได้มอปิโกตาปะปะชังบานดาปีสมเรียแรงปีดำนายกาปิดไงตีมาภัยคาวิจการนั้นตาปัจจุบันนี้โกจูโบเนื้อเมียนเพียบสรอบฉบับดาริเต้ดูมือจับมายุปินเตลีโครงการในกำหนดในขนมฉบับสิบการิจำนะครับประเด็นในขณะกรรมการเจริญจำกับบริษัทในขนมเลตราหัสกระทาคันติปรามใจฉบับท่าการประชุมระบบขณะกรรมการเจริญจำกับบริษัทไอจกเจกาบังรูตราตายเมียนกรมปีพิบัยในจำนวนสมาชิกขณะกรรมการเจริญจำกับบริษัทจำนวนสำหรับการอนุมัติต่างหลายนาได้ดำเนินเอ่ยยกมาเด็ดเจริญปีพิบัยในจำนวนสมาชิกคณะกรรมการเจริญจำกับบริษัทจำนวนหายกระโดดลึกมีเจ้าคณะวันในทางหาสมบูรณ์คือสำหรับอนุมัติเลือกในจำนวนต่างหลายนาได้ดำเนินเอ่ยพิจารณาขาดในจำนวนสมาชิกคณะกรรมการเจริญจำกับบริษัทจำนวนจากขั้นการในนี้เราคนมาดอกปีนี้ทวีตวัดแต่เมียนสมาชิกเพียงมวยจำนวนในคณะกรรมการเจริญจำกับบริษัทวันช่วยการเรียนแรงให้ตัดเปลี่ยนตัวสปีจังหากระดอยก็ดำเนินการประพฤติระบบคณะกรรมการเจริญจำกับบริษัทผมมีเก็บจบอย่างดีมีในท้าแต่การได้ก็จะบอกบันทึกรวมมาในปีนี้คืออนุวัตตามโครงการในกำหนดในขนมิตรหาสับในเชียงยมปีหรือเรื่องระบบการเงินระบบคณะกรรมการเชียร์จับการบัญชีตั้งลูกโยอย่างไม่ได้ในขนมฉบับสไลปิการีจับการบัญชีหนึ่งการประพฤติในคณะกรรมการเชียร์จับการบัญชีรองมิตราประมุ่ยใจทางสมาชิกเพียบแต่งประมวลรูปในโกโจบอคือบุญรูปได้เจริญดาวิรัฐาวิบ้านบุญรูปเตี้ยเจริญดาวิคณะปัตตานีอาสนะขนมสเพียมวยรูปเตี้ยเจริญรือเรามีการปรองเพียงระเวียงคณะปัตตานีอาสนะขนมสเพียบัดใต้คณะได้สมาชิกใบรูปได้โกตาโมปีคณะปัตตานีบานลีเลนตาลูกอย่างไม่ได้ปุ๊กการอะไรกำหนดในขนมฉบับสิทธิการที่จำในการประเทศในขณะการเชียร์ที่จำกับบัญชีนั้นผมเลี้ยงห้าขอดสมัครเพียบนำไว้มันเอาไว้คือการเรียนเองที่จังมาเป็นดัดตะมือเมตราละมุ่ยเราจะมันจะลำเต้หายจีบตาละมุ่ยในขนมเมตราละมุ่ยนี่คือใจหนึ่งที่การเรียนเองปัจจัยเมตราละมุ่ยนี่วิจงเตอร์เมตราฮะสมบูรณ์เมตราสมบูรณ์นุชัยธาประเทศอนุประเทศหนึ่งสมาชิกในกรรมการเชียร์ที่จำกับบัญชีนั้นตรึกเป็นปกติไหนขนมกังเลยนามวยโดยเฉพาะเราสมัยทุนตัวมรณะเพียบสมัยทุนสมลีชกเจริญเลียสองบัญชีหยิบยอดเทรดที่ปีในเมตราผมบุญในฉบับสิทธิการเด็กจำในการประเทศในคณะกรรมการเจริญจงกับบัญชีนั้นบาการในนี้คือรุ่นเตยเมตราดมวยนั่นคือคณะจันทร์ไตรรัตสเพียได้จัดแจงเรียบจำสมาชิกผมเป็นปัจจัยอย่างนั้นก็ด้อยในขั้นระเบียบวอกางที่ในฉบับในเจ้าขังทำต้องตราหาสับในฉบับสิทธิการจำการเปิดประตูในคณะกรรมการเชียร์จำการบัญชีเราเนี่ยคือดำไปที่ในรันตรพิจารณาระบบก็จะบอกอย่างขนมเมตราหาสับก็ได้ในประธานคำที่พรำนี่คือใช่ฉบับอันที่เอกประชุมระบบคณะกรรมการเชียร์จำกับบัญชีนั้นแต่อายุกิจการบ้านจังนี้ในท่าเอาไว้ไว้ได้ก็จะบอกบ้านอันวัดกระลองโบนี่คืออันวัดตรมไตรตามในประหารซับกระทาคันที่ตรามในฉบับสิทธิการที่จำในการเปิดเผยในคณะกรรมการเชียร์จำกับบัญชีนั้นปัจจัยประตามมันตรายฉบับในองค์การสังคมสิเวอร์โยธาโกจะบอกอาจสำราญการบัญชีอัศนะระบบสมาชิกปะประชังบ้านนั้นดรามนาดเมียนสำเร็จหาสมบุกมุ้ยขนมสมาชิกโกจะบอกสำหรับประมวลรูปตุบใบเชียมีนอับวัดดำเนินใบรูปกันหน่อยปัจจัยการนี้ใบยังปีนัดเมื่อใบรูปได้เลี้ยงปีดำไหนหน่อยมนตรีสังคมสีเวลทาการนี้คือก็โจมบอกว่าเพียบสลบชิบับตาลุกยืนอย่างไรอาจจะการยุ่งระบบกฎปัจจัยเอาไว้แต่ก็โจมบอกกระทรวงอันดับวันนี้คือทำตรายตามโครงการกำหนดในขนมฉบับสิทธิการที่จำในการเปิดเผยในขณะกรรมการที่จำการบัญชีตามปัจจัยในขนมฉบับเราเยอะนั่นคือเรียนใช้หนังที่กบาลมิชินโกจบอในการชี้เรียบจำกบาลมิชินโกจบอได้โยกตามรูปบนบนมวยก็มาท้ายจึงจำนี้ก็ยึดบ้านบางก้าในขนมกระดมในควักกระดมได้จำเหมือนเป็นในท้าตัวตะครุบกระดมต่างก็รวมบนรูปนั่นคือก็จบออาดมนาคาบอกรูนบานด้วยคือมีในท้าเคยประชุมหรือก็ข้าประชุมรอคณะกรรมการเชียร์ประเทศจังการบัชนาวนะไอโจกิการบ้านคือกำนับฉบับนักที่ท้ากระร้องที่เทใบในจำนวนสมาชิกคณะกรรมการเชียร์ประจังการบัชนาวจังบุรีแทนที่ยื่นกระร้องปีเทใบนี่คือกระพายมีในท้าหมดแล้วปีนี้คือคณะกรรมการเชียร์ประจังการบัชนาวยื่นสมัครเพียบประมุ่ยรูปสำหรับแข่งบนไตรสังคมสีเวลังก็เลือกรางท่าการนาได้สำหรับกระร้องดอกปีเทใบไอกระดอยหรือมวยก่อหาสมบูรณ์มวยนั่นคือดับระเบียนสมาชิกกลุ่มจำนวนสั้นบ้านอาทุกการสำหรับเอกเซ็งเซ็งมาลูกโยอย่างไม่ได้ปุกการอะไร
บาอันนี้คือกอดอัตอนเกิดปีกันนี้การลางไปกิจการหายไปยังเกิดอัตบาลเลยฉะนั้นเป็นในท้าประชันบาลมันคือผมบุญเป็นในท้าก็จะบอแต่จบแย่งตามในนี้ผมอาจการเงินล้างในขนมฉบับเศรษฐกิจจำนะครับก็เป็นในขณะการการเศรษฐกิจจำกับศาสนาเดิมการในนี้เนี่ยเป็นหน้าได้ก็จะบอเชื่อเรื่องสมาชิกทำไมใบรูปจำนวนเนี่ยได้เรียนเนาะบ้าเจ้าตอนเป็นนักสมัครพิจารณากรรมการจิตจิตจำกับบัญชานี้คือที่สมัครกิจระบบสกีย้ำบางอาจคืออาคารบ้านมาที่อาจสู้ไประบบสกีไว้ช่วยจิตย้ำให้เชิงกรณ์ในเจ้าขาเจ้าตอนเป็นนักสมัครพิจารณาประเทศอนุประเทศสมาชิกก็จะบอการสมัครแต่งตั้งหรือก็การเรียนหรือก็การจิตตั้งจำนวนคือที่สมัครกิจระบบระบบสกีเราเข้ามาตอนปีนี้ตาสมาชิกใบรูปได้เตรียมจำนวนนั้นก็จะบอบานตัวสัญญาไว้ในท่าเตรียมจะรื้อใจมอบิพิกีนาคลาดได้หรือไม่หรือมันตอนเต็มในแต่ประกันจำพอแต่ละคือก็จะบอมันตอนบานตัวสัญญาในมือเต็มให้ก็มันจำใบตัวสักวันสัญญาในไว้ได้อันนี้คือการสมัครระบบระบบสกีว่าตั้งในแต่วิธีในการจะรื้อเตรียมทัวร์โดยมาได้ได้อาจเป็นโยกลายนั่งติดบานเต็มว่าโยล้อสู่ตะแคงรอบสกีล้อเชียงว่าไอ้ขยมมันเชื่อทัดไว้จะเลยสำหรับตั้งมีนจำนวนจะไว้คลาดได้บางแห่งทางสถาบันโกจูบอลนั้นไอ้เกรียดหนึ่งเทอร์ไอ้ไปเชียร์ปูรอดเชื่อตกจัดขนมกาบอชนาวในชั้นปีบอลเอาไปใบขังจำนวนนี้คือโกจูบอลกับองค์การหยุดจุดตะกลางใครติดเส้นในขนมสถานพิบได้สมัครที่โกจูบอลไปรูปประมาณนี้เลยนี่คือโกจูบอลตั้งแต่ก่อนถึงสมัครแต่กับบกลวนไฮติเซฮินนั่งไฮติเซียบบกโกจบออาชีพเธอจะเป็นบกลวนหายยืงหนึ่งมาต่อจะอ่านวัดในยืนครอบบ้านทุกคนลองบอกจิ้มวยนั่งสมัครคิดไปรูปแบบบ้านแกะเช่นเติงมีก็มีการสักสายได้ตั้งแต่เอาไว้ในยืนเคยมาต่อนี่คือมันก็เอาไว้ในครอบบ้านทุกคนลองมาไฮติเซียท้าขักุ้มเชียบในวันตรีหนึ่งประตูสกอร์ไฮหนึ่งตามตามเป็นเล็บมือดำนาจ้าริบจำการประชาระบบกจบจำเนื้อตกจัดนั่งแอกไปเจาะเลือกตีห่อไว้ดำใบเอาซาธินะจนแล้วก็โดยจีบจีบรอดังสากุมอนตราจีนนั่งกดจนลำปีเอาไว้ในหายทาไอกรีจะเพียบนั้นอุติห่อจัดสไนมาบ้าอุติห่อจัดสไนที่เอาไว้ยืนครบคือสำหรับการประชาระเรื่องประชาคมสกัดชนะปีปอนด์อีกเปิลนี้คือยืนในแต่บรรดาอาณาวัตรได้ปีกู้สหกรมอนตราจีนมันทุกการวิ่งไล่โดยให้ทางการประชาระได้จำในกจบชนะปีปอนด์อีกเปิลนี้คือแบบประเทศดาวจะได้กรมตรายุติทัวร์บ้างเป็นการตัดสินข้อจิตุเตยอีกเช่นเอาไว้ได้ยืนชอบบานอาณาวัตรกันล้อมวันนี้ยืนยืนในบรรดาอาณาวัตรให้ต้องรุ่งกันได้รุ่งร้อนท้ายที่สุดการอาณาวัตรกิจการระบบกจบแต่ต้องช่วยในการในนี้ตาลงอาจประดอนจมเนื้อจัดนั่งดำใบกับเอาอย่างเมียนกาสองสายทาสถาบันโกจบอลนั้นในใต้มันเบียนเพียบสลบฉบับจุดนั้นนี่คือดำนาเพียบไอกระดิเพียบหรืออับชิกระดิเพียบโกจบอลคือบาดจมหอยื่นทุยกาในบอกจมหอยื่นทุยกาบาดจมหอกลางปีกลางเยอะบอกโกจบอลกลางปีบาดจมหอปีกาจู่ร่วมหรือบอกกรุ๊ปพิจิตรจะต้องการบอชนาบาดยื่นบาดจมหอจังออกเล่นในท่าก็เล่นเอาไว้ในใจละเลียมเป็นบาเอาไว้ไว้เลยจับหายต่อเคลียบานเคืองบานตังหายติดเซ็ตที่ส่งปีเดียวดอลพิจิตรจะป้อนต่างไล่และแต่ทะเลาะจับได้คือการนี้จากการละอ้อจมูกก็จะบอกขนมตาจมนาการจังการบัชนาแต่เราบรรลุสมบัติโตเกิดจากการนี้เอาการตลอดมาทายเดียดมายมสมอคนอาการหลักฐานที่การรองโกจบอลูกสามสุริดาได้บานจมูกปีพอดอลบัดสัมเพียจมูกนั่งเอวชุบเบียดีบาสมอคนมาสมบัติอ๋อคนทีបាទលោកអ្នកស្ដាប់ជាទីមេត្រីមុននឹងបញ្ចប់ព័ត៌មាននៅថ្ងៃនេះខ្ញុំបាទសូមសង្ខេបព័ត៌មានឡើងវិញសហជីពអះអាងថាក្រុមកម្មករាប់រយនាក់នៅរោងចក្រមួយកន្លែងក្នុងសង្កាត់ចោមចៅរាជធានីភ្នំពេញបាននាំគ្នាតវ៉ាបិទផ្លូវវែងស្រេងដល់ទៅ2ដងនៅថ្ងៃនេះដើម្បីទាមទារលក្ខខណ្ឌការងារមួយចំនួនក្រោយពីរោងចក្រនេះផ្លាស់ប្ដូរទៅកែថ្មីនៅព្រឹកថ្ងៃសប្ដាហ៍នេះចាប់ពីម៉ោង7ព្រឹករហូតដល់រសៀលថ្ងៃត្រង់ក្រុមកម្មករកម្មការិនីប្រមាណជា 4,000 នាក់ដែលធ្វើការនៅរោងចក្រស្បែកជើងយីហោមេងដាស្ថិតនៅក្នុងភូមិតពាំង ផ្លុងសង្កាត់ចោមចៅបានធ្វើបាតកម្មតវ៉ាទាមទារលក្ខខណ្ឌការងារមួយចំនួននិងប្រាក់អត្ថប្រយោជន៍ 5% បន្ទាប់ពីមានការផ្លាស់ប្ដូរថ្កែថ្មីនេះបើតាមការដឹងរបស់ប្រធានសហជីពមូលដ្ឋានលោកចាន់ឌីលោកចាន់ឌីបានឲ្យដឹងថាក្នុងចំណោមកម្មករប្រមាណជា 4,000 នាក់គឺលោកថាមានក្រុមកម្មករកម្មការិនីប្រមាណជា 300 ទៅ 400 នាក់បាននាំគ្នាទៅឈរសងខាងនិងបាត់ផ្លូវវែងស្រេងដើម្បីឲ្យម្ចាស់តកែរោងចក្រថ្មីមកទទួលខុសត្រូវចំពោះអ្វីដែលពួកគេបានទាមទារ
Giang na có đào lục chẳng địa đằng thá, cơ hội miền cả tòa và nâng miền cả xâm rộng xâm vô bìa nhà thô phổ nụ, càng có bản bác phâu ai nạ thua đầm nào thua ra cho lực phâu rơ về anh sẽ mở nọ xoắn. Còn bản tài lục thá, cơ hội bìa hạt ngay tròn rút miền nằm học sái, càng có bản bất phâu về anh sẽ nhìn rộng tiết đầm bây đã xâm biết ai tất cả rung chắc trên một đọc sài. Tôi chỉ giang na có đói. អ្នកជួបព័ត៌មានវិលីបានចុះទៅដល់កន្លែងកាត់ហេតុបានដឹងថាមុនម៉ោង លោកនាយកស្ដាប់ជាទីមេត្រីគណៈកម្មាធិការជាតិចំការបោះឆ្នោតហៅកាត់តកោជបបានដឹងថាស្ថាប័ននេះបានបែងចែកអាសនៈក្រុមប្រឹក្សាឃុំសង្កាត់របស់អតីតគណៈបក្សសង្គ្រោះជាតិជាង 5,000 អន្តរជាតិមេដឹកនាំគណៈបកប្រជាមុខសំឡងស៊ីនៅថ្ងៃសុក្រនេះបានអំពីវនីយជាថ្មីទៀតតាមបណ្ដាញសង្គមឲ្យជនរួមជាតិរួមគ្នាផ្លាស់ប្ដូរមេដឹកនាំរបស់បកកណ្ដាលនាយក៏ប៉ុន្តែការអំពីវនីយនេះត្រូវបានមន្ត្រីជាន់ខ្ពស់របស់បកកណ្ដាលនាយវាយបកវិញធ្ងន់ធ្ងរនិងថាការអំពីវនីយរបស់លោកសំឡងស៊ីគ្មាននរណាចាប់អារម្មណ៍នោះឡើយ ការពីថ្ងៃម្សិលមិញក្រសួងមហាផ្ទៃបានរៀបចំពិធីដាក់អនុវត្តជាផ្លូវការនៅគម្រោងឬកម្ពុជាជីវភាពជនក្រីក្រនៅក្នុងវិធីនោះដែររដ្ឋមន្ត្រីក្រសួងមហាផ្ទៃបានក្រើនរំលឹកមន្ត្រីថ្នាក់ជាតិទាំងអស់ត្រូវផ្ទេរអំណាចឲ្យមន្ត្រីថ្នាក់មូលដ្ឋានឲ្យបានពេញលិញក៏ប៉ុន្តែសង្គមស៊ីវិលចាត់ទុកថាការក្រើនរំលឹកនោះនឹងគ្មានប្រសិទ្ធភាពទេបើរដ្ឋាភិបាលគ្មានចំណាត់ការទៅលើមន្ត្រីដែលអសកម្មនោះ ជាពិសេសនៅតំបន់ភ្នំដោយថាមកពីអតិពលខ្យល់មូសុងអេសានក្រសួងធនធានទឹកនិងឧតុនិយមបានដឹងថាសីតុណ្ហភាពអបបរមានឹងធ្លាក់ចុះខ្លាំងនៅចន្លោះ16អង្សាសេទៅ18អង្សាសេនៅតាមបណ្ដាខេត្តមួយចំនួនដូចជាខេត្តរតនគិរីមណ្ឌលគិរីស្ទឹងត្រែងខេត្តព្រះវិហារឧត្តរមានជ័យនិងខេត្តប៉ៃលិនក្រសួងបានបញ្ជាក់ថាសីតុណ្ហភាពធ្លាក់ចុះខ្លាំងនេះ បង្កឡើងដោយខ្យល់មូសុងអេសានដែលកំពុងតែបង្កើនឥទ្ធិពលមកលើប្រជាជាតិកម្ពុជា បាទលោកអ្នកស្ដាប់ជាទីមេត្រីកម្មវិធីផ្សាយរបស់ VOD នៅពេលនេះចប់តែប៉ុណ្ណេះខណៈនេះខ្ញុំបាទញឹមសុខននិងសហការីផ្សាយសូមអរគុណនិងសូមជម្រាបលា